ครับ สวัสดีครับ อยู่กับวันฉลองแซ่บเวอร์นะครับเด้อ ฝากกดติดตามช่องยูทูบผมนะ มื้อนี้ลาบเลือดนะครับนะ ลาบเลือด ลาบเลือด นี่ของยาย ยายฟักเองหรือเปล่าครับเนี่ย แม่นี่ละฟัก แม่ฟักบ่ เป็นหยังมันตอนน้อยหรือตอนใหญ่ พอดีแหละ กินพอยัง พอยัง พี่กินเยอะปะล่ะ กินเยอะเท่าไหร่ ใส่ยังไง แม่ซื้อเนื้ออยู่ไส ตลาดลุงเจริญ สดดีเด้ เออ สด เนื้องาม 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 เป็นปั้นนะ ไปใกล้ตากล้อง เฮ็ดเองนะ คันบ่เฮ็ดเองบ่ได้ดอก ยายเฮ็ดบ่ค่อยผ่าน ยายมีเกลือบ่ อันนี้คือเพี้ยนะครับ ทางบ้านเกลือเยอะ เขาเยอะนะเพี้ย ผมจักหน่อย ข้าวคั่วครับ ได้เบิ่งใกล้ๆ ตากล้อง ข้าวคั่ว แม่น้อยเราบ่กินเนื้อเสียดอก เราบ่มีแข้วนี่ เอาหัวเข่าเป็นก้อน ว่ากินไก่บ่แม่นบ่ บ่เกี่ยวกับเนื้อเด้อล่ะ บ่ได้เด้เนี่ย ผงนัว เฮ้ย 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 พอแล้วพวก ผงนัว ผงนัว คน แม่อยู่ลุงเจริญนี่ มันงามบ่ได้ยาย หญ้าแดงจริงๆ เมื่อไหร่มันเป็นเนื้อ เหมือนเนื้อสัน แต่เนื้อสันมันเหมือนเนาะ เลือดหน่อย ไปอีกวิเลือด ใช่ว่ากับเขา เขาเจ้าเฮ็ดวันที่บ่มีคนเฮ็ดหรอกมั้ง มีอยู่สองคนสามคน เฮ็ดนั่นเลย การที่ดวงมันจะโทรหาเรานะ ไม่มีเบอร์พี่ ไลน์ก็ได้ โทรไลน์ โทรไลน์แก นั่นไลน์ที่อยู่ในกลุ่ม ตรวจเลยบ่ เฮ็ด ผมอยู่ไหนบ้าง พี่ชิมเลย ผมก็ ชิมเลย ชิมเลย เออ อันละ เอาตอนนั้นไป ตรวจจานเลย พอแล้วเนาะ แซ่บเนาะ ได้ ขมหน่อยหนึ่ง ขมหน่อยหนึ่ง ก็บอกเดี๋ยวว่าตรวจจานดีๆ นะ สิละ แล้วอยากเฮ็ดแทนแม่ค้า แม่ค้าเฮ็ดบ่ค่อยแซ่บ ตำบักหุ่งก็ตำบ่ค่อยแซ่บ ปลาแดกบ่แซ่บ บ่ได้ครับ นอน นอน มักนอนแท้ นอนไม่เป็นญาติ ไปแล้ว ครับผม กินข้าวแต่เช้าวันได้ ถอนไปเดี๋ยวนี้ ถอนเลย ถอนเลย น้องเฮ็ดงานนี่ ไม่มี ไม่มีพี่ ได้ กินแต่ต้มออกมาเลย ต้มยัง ต้มเนื้อเลย ให้ได้ต้ม ตักเอาเลย คำเดียวว่า แต่ลองซิมึงลาบมึงดูผ่านบ่ ลาบ อร่อย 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 อร่อยนะ อร่อยกับร้านตาใกล้ๆ ไหม ผ่าน อร่อยนะพี่ อร่อยไหม อร่อยอยู่ ของเราอร่อยกว่านะ อร่อยกว่า เยอะกว่าด้วย กูเน้นนะ โอ้ พ่อจ๋าคือคำใหญ่แท้ ครับผม โอ้ มาขึ้นฮอดพ่อสอนจะนัวบัดนี้เนาะ เนี่ย พ่อสอนบัดนี้น้อยใจเด้ พ่อสอนตัวพ่อไป อันนี้พ่อสอน ผ่านบ่พ่อ พอได้บ่ ได้ครับ ได้ครับ พอได้เด้อเนาะ ปล่อยบ้านเฮาเนาะ ครับ สามบ้านเฮา ไปนี่ต้องชนะเด้ วันฉลองนั่นบ่พ่อจ๋า ครับ ต้องชนะครับ แพ้บ่ได้เด้เนาะ บ่ได้ บ่ได้ ก็สิเสียชื่อ พ่อจ๋าเคยเฮ็ดวัชรพลชนะเด้เนาะ เฮ้ย เขาก็ดูถูกว่าวัชรพลสิสู้บ่ได้ ครับ ขนาดคนรู้จักกันยังเล่นตรงข้ามกันยังมี เป็นไงล่ะ หมัดอีเปิมมัน กับศอกอีเปิม คือเรียกอีปางเนาะ ยามมันเบิดแฮงบักท็อป มันคือเรียกอีปางเด้ มันปุ๊บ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  ตอนไปของมันได้เนาะ วัชรพลก็ได้ เสบุนอนอยู่ห้องบ่น่ะ บ่ไปใส่ดอกซุ่มนี่ บ่ตื่นเลย เป็นสิงเหด้วย สิงเหป้า ม่วนเด็กน้อยบ่ตื่นเลยบัดนี้แม่ บอกว่าอย่างเดียวจะไปแล่น ทุกวันนี้เก่าแล้วมา เก่าแล้ว พ่อจ๋าก็บ่ด่าเนาะ พ่อจ๋าว่าบ่ด่ามันดอก อันไหนดีมันก็สิเฮ็ดเอาดอก พ่อจ๋ามักว่าคำนี้ พ่อจ๋าบ่ฮ้ายเนาะ ด่าไม่เลย ด่าบ่เป็น ด่าคนบ่เป็นเนาะ แต่ว่าด่าคนบ่เป็น ต้มผ่านบ่ครับ ผ่านครับ แซ่บอยู่ จวดจ้าดดีเลยเนาะ กินเบิดได้ละพ่อจ๋า โอ้ย มาขึ้นฮอดพ่อใหญ่สอน เว้าบ่เป็นว่า เดี๋ยวแสนทาโทรไปสอนลาวเด่น ลาบออกมาหอมแฟนไปนะ ตูจักเสียมใส่สิว่าจังซี่ ใส่พวกพ่อใหญ่เด่นบวงเอาไปแท้ เพิ่นสิด่าอาจารย์นะบัดนี้ ว่ามันด่าเฮาแย่ ว่าจะเอาอยู่บ่ สิซื้อมาให้ เอาวะ ฮะ สิซื้อมาให้ อยู่ในมีอยู่ จักหน่อย จักหน่อยก็ได้ บ่ เดี๋ยวซื้อมาให้ ป๋องก็ได้ ป๋องก็ได้ จักป๋องบ่ โอเค โอเค